이것도 돼요? 그럼. 이거 된다. 야, 형 노비 출신이야. 야. 이거 된다고? 야. 너는. 야. 야. 바보 같은 놈아. 아, 추워. 아. 안 왔어요? 안 왔네. 진짜 안 왔어요? 오. 아, 두 분은 이제 아침 식사를 만들어 드시면 되거든요. 조선시대에는 평민이신 여러분들은 밥과 국과 김치를 제외한 삼첩, 그러니까 세 가지 반찬을 만들어서 아침을 해 드시면 됩니다. 형이 한번 요리해봤죠? 어제 뭐 드셨어요? 어제 시래기. 야, 너 음식 잘하네. 아, 그래요. 시래기가 진짜 하나도 안 익었네. 시래기가 아니야. 남았어요? 저기 있어. 그대로 먹자. 이거 봐, 밥. 맛있겠지? 반찬 좀 차려봐. 참기름, 간장. 이건가? 감자, 파. 감자, 파가 단데? 눈 찔려, 눈 찔려. 계란. 계란. 계란 있어. 진짜 얘 밤새 놨구나. 네. 그럼 그 계란이랑 해서 먹자. 이거 어떻게 저까지 손이 안 나는데? 오, 지치기네. 앉아있네, 이거. 와, 이거 진짜. 오. 도대체 파이터는 무슨 이미지길래 자꾸 파이터는 똑같이 닭 안 잡아보고 못 만진 사람 많아요. 오히려 저희 운동하는 후배들 사이에서는 제가 오히려 제일 세고 제일 남자답거든요. 와, 저거 계속 지키는데? 야! 아, 손이 안 닿는데? 진짜. 무서워. 잘했어. 야, 우리 이게 불이 붙겠냐? 저쪽에도 있나? 진짜. 그래. 저 뭐지? 호박? 호박? 그 호박 언제 갖다 놓은 거예요? 그거 드디어. 네? 잘 왔네. 잘한 거예요? 어. 오, 이거 진짜. 오. 호박죽에 먹으면 되겠다. 어? 호박죽. 그래. 할 줄 알아? 예. 동현아. 예. 어떡하냐? 왜요? 불이 안 붙어. 한번 해볼래? 여기다. 거기다 가면 안 돼. 오, 불꽃 튄다. 튄다. 좀 세게 해야 돼. 그렇지. 됐다. 됐다. 오케이. 됐어. 됐다. 와, 됐다. 야, 이 작은 불씨가 이렇게 커진다. 됐다. 나무 넣어야 되나? 됐어. 자, 이거 잡고. 너 왜 이렇게 못 패냐, 장작을? 해보세요, 형. 너 장작 깎냐? 봐봐. 해봐요. 야, 형은 노비 출신이잖아, 노비 출신. 야, 이렇게 얇은 데를 쳐내야 되니? 형이 다 야, 이런 장작이 어딨어? 깎아냈다니까요? 오, 됐어. 찍어, 그대로. 그렇지. 아, 좋아. 그렇지. 이렇게 해야지. 네. 오, 좋아. 이런 거 안 해도 되나요?
다 돼, 다. 너, 이씨, 멍청아. 높네요. 아, 너 장작을 다 이렇게 힘으로. 왜? 넌 힘으로밖에 못해. 왜 힘으로 하려고 그러냐? 이렇게 편한 거를. 이것도 돼요? 그럼. 이거 되나? 야, 형 너무 시시야. 야. 이거 된다고? 야, 너는 야, 바보 같은 놈아. 어? 이렇게 해야지. 오. 이거 된다고? 그럼. 야, 이거 된다고? 야. 됐어. 야, 됐지? 그렇지. 됐어. 야, 너 이렇게 하는 거야. 그렇지? 야, 너 이거 봤어? 네. 이렇게. 알았어. 다 했... 앞으로 장작은 이렇게 펴, 알았어? 알겠습니다. 야, 감자로 뭐 할 수 있는 건 없냐? 감자를 잘게 채 썰어가지고 볶으면 돼요. 감자 아, 볶음. 그래. 감자 볶음 할 수 있어요. 그러자. 소뚜껑에다가 계란후라이 해먹자. 좋아요. 아, 좋아요. 대박이지? 아, 대박이에요. 야, 소스 닦을까? 네. 밥을 덜어놔야 된단 말이야. 어? 야, 밥 여기다 하면 되겠다. 제발 그러면, 불 아직도 안 붙였어요? 어? 제발 그러면, 불 아직도 안 붙였어요? 아, 이거 탄다니까. 기다려봐봐. 제발 뭐 하나만 제발 해주세요. 말로만 할까 말까 이거 할까 하지 말고 하나만 야. 제발 움직여주세요. 그게 아니라 너무. 불도 제가 했잖아요 결국에는. 이런 어제도 거. 다 시켰죠? 나 아니야. 어제도 다 시킬 것 같은데 오늘. 아니야. 야, 이거 뜨겁기 전에 이거 걷어내자. 아, 이게 뭐 좀 그릇이랑 이런 거 좀. 그래? 오케이. 형, 어. 그 밑에다 물을 넣어서 호박을 삶고 그 위에다가 이걸 거꾸로 뒤집어 넣은 다음에 위에다 계란 후라이를 하면 되죠. 이렇게 해서. 어? 뭘 이거 되게 좋은 것 같은데 왜 웃으시지? 밥을 빼고 밥을 빼고. 물 넣어서 호박 삶고 뒤집어서 위에다 계란 후라이. 나중에 엄청 뜨거워지죠. 아 지금은 열이 안 데펴졌잖아요. 지금. 여기다 계란 후라이를 하자고? 아 지금 안 데펴졌잖아요. 이따 데우면 어떡할까요? 제가 불이 약해서 안 돼. 살인 경험이 있는데 제가 어떻게 빨리 여기다 물. 야! 불만 잔뜩 넣으면 어떡해? 어? 아, 제가 한다니까 이거 제대로 할게요. 형 국만 좀 책임져 주세요. 아 좋아. 덤비면 이런 걸로 치면 되겠지? 알았어, 일단. 어? 아니, 제대로 하면. 야, 이거 근데 제대로긴 하다. 이거 잘 익으면. 언제 익냐고. 그냥 숯을 꺼내가지고 여기다 하면 안 돼요. 여기다가 어디다? 여기다가 숯을 다 꺼내서 여기다 익히죠 그냥. 아 그렇게? 아 좋아요. 이렇게 하면 돼요. 오, 한다. 오, 나이스. 잘한다. 그렇지. 잠깐만 이거 큰일 뻔했다. 야야야. 나무. 오, 야야야. 야, 대박. 잠깐만. 됐어. 됐어. 어, 야야야. 끌어. 장난 아니죠? 어, 대박이야. 야, 그 이렇게 해야지. 이렇게 해야지. 씨. 잘 뒤적뒤적 해야 돼요. 어. 잘. 한번 보고 올게요. 계속 하고 있어. 오, 익었어? 진짜 맛있어. 진짜 익었어? 좀만 더 이거 불맛 나요. 불맛. 불에서 올라오니까. 와 호박. 아, 뜨거. 빨리 지금 못 꺼지면 끝나 이거. 알았어. 여기다 털어 그냥. 야, 빨리 대. 아이씨, 봐봐. 대고 들어가지. 와 진짜 중심 요리다. 야, 대박. 야. 냄새. 오. 자, 야, 그리고 참기름. 그리고. 나이스. 야, 대박이야. 야, 근데 저거 너무 기름 많이 넣은 거 아니냐? 그냥 이렇게 해야 돼요. 이렇게 안 그냥 그래? 다- 야, 옛날에도 이렇게 계란 후라이 해 먹었을까? 그죠? 소금 있지 않냐? 소금이 없어요. 아, 진짜? 간장을 살짝 하면 돼요. 똑같아. 이렇게 하면 돼요. 네. 오케이. 똑같아요. 이쪽으로 하자. 아 좋아요. 야, 이거 대박이다. 야, 이 항아리에다가 담는 게 예술이네.
밥이 대박이겠다 이거. 야 밥은 많이 볶자. 네. 간장이야? 네. 또 뭐 넣을까요, 이제? 고추장 타거든요? 오. 이것도 맛있을 것 같은데? 색깔 나. 국그릇 2개 씻을게요. 어? 국그릇. 국? 네. 와. 진짜 맛있다. 물 감자 볶음. 더. 진짜 맛있다, 진짜. 야 형님 왜 이렇게 안 오냐? 형님. 형님? 어제 너밖에 없다. 같이 나가려 했다니까, 진짜. 너 무슨 일 있었어? 얘 엉덩이 만져봐. 어? 맛있어? 만져봐. 인정 먹고 왔어 방금. 야 이거 부은 거야? 시도군으로 맞았어. 형님 저희가 이거 맛있는 거 해놨어. 다 해놨어요, 지금. 새벽 잠 한숨 못 자고. 다 해놨어 다 해놨어. 형님 진짜 맛있게 만든 거예요. 여기 뭘 냈냐? 여기다가 소뚜껑에다가. 진짜 맛있다 이거. 맛있죠? 야 근데 진짜 니네 맛있겠다 봐. 그죠? 어제 거 보충해가지고. 더 맛있고 이거 한번 먹어. 이거 진짜 맛있어. 와, 야 이거 뭐야? 진짜 맛있어. 확 졸이면서 물량 조절 더 하고 물량 조절 더 하고 그래서 오늘 어디? 국물 과자는 또 밤에 못 돌아다니겠죠. 아야 조절 맛있다 그지? 맛있다. 제대로야 이런 환경에서 이렇게 못 만들어. 그러니까 환경이 지금 완전 열악했는데. 그나저나 우리 세금을 어떻게 내냐? 내일까지 내야 돼. 그래서 오늘 어디 저기 일하러 오라고 그랬는데 진짜? 50전 준다고. 아니 형님 좀 쉬세요. 아니 고생했는데 밤새 저희가 할게요. 쉬어. 쉬세요. 들어가서 좀 형님 좀 주무세요.